ค่ะ สวัสดีค่ะ พ่อแม่พี่น้องเอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคองพารวยเนาะค่ะ ค่ะ มื้อนี้ก็มาพบมาพ้อกันอีกแล้วเนาะค่ะ สำหรับหวยลาวพัฒนาเนาะค่ะ วันพุธที่ 28 เนาะค่ะพี่น้องค่ะ ก็มาพบมาพ้อกันอีกแล้วเนาะค่ะพี่น้อง แอดก็จะโทรเอาของเซียนประโคนชัยมาฝากต้อนพี่น้องเอฟซีเนาะค่ะ แนวทางหวยลาวพัฒนาเซียนประโคนชัยเนาะค่ะพี่น้องค่ะ วันจันทร์ที่แล้วนี่ก็เข้าเลขวิ่งเนาะค่ะพี่น้องค่ะ เข้าเลขวิ่งเนาะค่ะพี่น้องค่ะ เข้าเลขวิ่งเนาะค่ะพี่น้อง ก็มื้อนี้เนาะค่ะ แอดก็จะติดตามเอาแนวทางของเซียนประโคนชัยลาวพัฒนามาฝากต้อนพี่น้องเอฟซีเหมือนเดิมเนาะค่ะพี่น้องค่ะ บ่ว่าหลุดว่าเข้า แอดก็จะติดตามให้พี่น้องเอฟซีคือเก่าเนาะค่ะพี่น้องค่ะ สิเป็นตัวใดนั่นเนาะค่ะพี่น้องเอฟซีท่านใดที่เข้ามาแล้วเนาะค่ะ ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้เนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ เนาะค่ะ ค่ะ ก็ไปรับชมรับฟังจากพ่อเซียนประโคนชัยเลยค่ะ ว่าสิมีลาวพัฒนาเด็ดๆ ตัวใดมาฝากต้อนพี่น้องเอฟซีเนาะค่ะ ค่ะ สวัสดีค่ะพ่อ ครับ ค่ะ ก็จะตามเอาลาวพัฒนาเนาะค่ะ วันจันทร์นั่นก็เข้าเลขวิ่งเด้เนาะพ่อเนาะ เข้าตัวรองเลขวิ่ง 7 นะแม่จ้ะ เลขวิ่งเลข 7 ตัวเดียว ค่ะ เลขวิ่งล่างเนาะพ่อเนาะ ค่ะ มื้อนี้ ไม่ถึง ค่ะ ค่ะ มื้อนี้ วันนี้ก็เอาเลย ค่ะ เพื่อเป็นการเสียเวลา ค่ะพ่อ ส่งเข้าประกวดอีก ค่ะ เข้าประกวดลาวอีกเนาะพ่อ มื้อนี้วันพุธที่ 28 เนาะ กันยายน 65 เนาะพ่อ ครับผม ค่ะ เอาเลยเลขวิ่ง ค่ะ วิ่งบน มี 0 0 มี 5 5 9 9 เนาะพ่อ ค่ะ ครับ จับคู่ ค่ะ 92 92 93 93 59 59 25 25 61 ยังก็ค่ะ 61 61 ค่ะ แล้วก็ 70 ไป 07 07 เนาะค่ะ ค่ะ แล้วก็ 49 49 แม่นบ่พ่อ ครับผม 49 ตัวกันคือ 63 ตัวกัน 63 เนาะค่ะ ครับ ค่ะ สามตัวมีสามชุด ค่ะ 961 961 925 925 625 625 ค่ะ ครับ หมดแล้ว มีแค่นี้แหละ ค่ะ เด่นตัวไหนคะพ่อ เด่นตัวไหนเลขวิ่งอะค่ะ เลขวิ่งก็เป็นที่ 5 กับ 9 เด่นที่ 5 กับ 9 นะพ่อ ค่ะ ครับ จับคู่เด่น คู่เน้น คู่เน้น คู่เด่น ค่ะ มี 25 25 93 93 59 ค่ะ 07 ค่ะ เน้นที่สี่ ค่ะ สามตัวค่ะ เน้นตัวไหนพ่อ ตัวเน้นอยู่ที่ 952 925 ให้ 95 925 925 ค่ะ มันจะออกตัวนี้ละพ่อ พูดยึดเรื่อยๆ นะ จ้า จะออกตัวนี้ ก็ 625 ค่ะ มาเก็บสองหาง ค่ะ ค่ะ กับ 91 961 นั้นรอง ค่ะ 961 นี่ตัวรองเนาะพ่อเนาะ ครับผม ค่ะ มีแค่นี้แหละ ค่ะ ค่ะ ก็ขอขอบคุณพ่อหลายๆ เนาะค่ะ ที่แบ่งปันแนวทางลาวพัฒนาวันนี้เนาะค่ะ ของพ่อก็เข้าเลขวิ่งเนาะค่ะ วันจันทร์เนาะค่ะ พ่อก็เข้าเลขวิ่งล่างอยู่เนาะ 7 เนาะพ่อเนาะ มื้อนี้ก็ส่งเข้าประกวดใหม่เนาะค่ะ ก็มีเนาะค่ะ 28 กันยายน 65 เนาะค่ะ ลาวพัฒนา เซียนประโคนชัยเนาะค่ะ วิ่งบนล่างเนาะค่ะ วิ่งบนล่างเนาะค่ะ มี 0 มี 5 มี 9 เด่นที่ 5 กับ 9 นะพ่อ ค่ะ จับคู่มี 92 93 59 25 61 07 เนาะค่ะ แล้วก็ 49 เนาะค่ะ ตัวกันคือ 63 เนาะพ่อ สามตัวให้สามชุดมี 961 925 625 เนาะค่ะ สองตัวเด่นที่ 93 59 25 07 นะพ่อเนาะ ค่ะ สามตัวเด่นที่ 925 625 961 ตัวรองเนาะพ่อเนาะ ก็ขอขอบคุณพ่อหลายๆ เนาะค่ะ ที่แบ่งปันแนวทางฝากตอนพี่น้อง FC ลาวพัฒนาวันนี้เนาะพ่อเนาะ งามอยู่พ่อ ค่ะ ค่ะพ่อ ค่ะ ก็ขอให้พ่อร่ำๆ รวยๆ สุขภาพร่างกายแข็งแรงเด้อพ่อ ค่ะ ค่ะ สวัสดีครับ ค่ะ สวัสดีค่ะ ค่ะ นี่ก็แนวทางลาวพัฒนาของเซียนประโคนชัยเนาะค่ะพี่น้องค่ะ แอดก็ได้เอามาฝากตอนพี่น้อง FC ในวันพุธที่ 28 กันยายนเนาะค่ะพี่น้องค่ะ ก็ได้ให้มาแบบด่วนๆ เนาะค่ะ พ่อเซียนประโคนชัยเนาะค่ะพี่น้องค่ะ แอดก็จะสรุปให้พี่น้องได้ฟังเนาะค่ะ 28 กันยายน 65 เนาะค่ะ ลาวพัฒนาเซียนประโคนชัยเนาะค่ะ วิ่งบนล่างเนาะค่ะ 0 5 9 เนาะค่ะพี่น้องค่ะ จับคู่ 92 93 59 เนาะค่ะ 25 61 07 ค่ะ 49 ตัวกันที่ 63 เนาะค่ะ สามตัวให้มาสามชุดเนาะค่ะ มี 961 925 625 เนาะค่ะ สองตัวเด่นที่ 93 59 25 07 เนาะค่ะพี่น้อง สามตัวเด่นที่ 925 625 ตัวรองคือ 961 เนาะค่ะพี่น้อง แคปหน้าจอไว้เนาะค่ะ ของเซียนประโคนชัยเนาะค่ะพี่น้องค่ะ แคปหน้าจอไว้เลยเนาะค่ะ มื้อนี้ก็มาพบมาพ้อกันอีกแล้วเนาะค่ะ สำหรับลาวพัฒนาเนาะค่ะ ก็มีหลายสำนักอยู่เนาะค่ะพี่น้องค่ะ แอดก็อาจจะเอาลงบ่หมด แอดก็จะค่อยเอาสรุปเนาะค่ะ เพราะว่ามื้อนี้แอดก็จะไปหาหมอนะคะพี่น้องค่ะ แอดก็จะไปหาหมออีกเนาะค่ะพี่น้องค่ะ ก็ฝากกดไลค์กดแชร์เนาะค่ะ กดติดตามไว้เนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องคลองพารวยเนาะค่ะพี่น้อง นี่ก็เป็นแนวทางที่ดีๆ เนาะค่ะ ของเซียนประโคนชัยก็ได้เอามาฝากตอนพี่น้อง FC เนาะค่ะพี่น้องค่ะ ก็อย่าพลาดอย่าเผลอเนาะค่ะพี่น้องค่ะ มันมีเข้ามีหลุดเนาะค่ะพี่น้อง ก็เป็นเพียงแนวทางเนาะค่ะพี่น้องค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะพี่น้อง FC ทุกท่านเนาะค่ะ ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอให้พี่น้อง FC ทุกท่านเนาะค่ะ ร่ำๆ รวยๆ โชคๆ หมานๆ สุขภาพร่างกายแข็งแรงเนาะค่ะ ก็สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ